골든디스크 어워즈 첫 번째 신인상의 주인공은요 두구두구두구두구 하나 둘 셋 제로베이스원 축하드립니다 네 인사드리겠습니다 둘 셋 안녕하세요 제로베이스원입니다 아 네 본상에 이어서 이렇게 신인상까지 주신 골든디스크 어워즈 관계자분들 다시한번 진심으로 감사드립니다 감사합니다 앞으로도 이 영광 잊지 않고 꼭 열심히 더 달려나가가는 제로베이스원이 되겠습니다 감사합니다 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 제로베이스원 정말 매우 생각나는 골든디스크 어워즈상에獲得这么 중요한 장 接下来的2024년我们也会更加努力给大家带来更多更多好听的歌 更多更多幸福的 谢谢大家 네 다시한번 신인상의 영광을 지어주셔서 감사하구요 if the cold winter covers your life we will always stand beside you thank you thank you guys for giving this honor to us again and we promise that we're gonna become the better zerobase one at 2024 thank you 제로즈 제로즈 덕분이에요 감사해요 사랑해요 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 고생해요 사랑해요 고생해요 다음 영상에서 만나요